హలో ఫ్రెండ్స్, హాయ్, గుడ్ మార్నింగ్ ఫ్రెండ్స్. ఎలా ఉన్నారు? అందరూ బాగున్నారా? టీ కాఫీ టిఫిన్ అయిపోయిందా ఫ్రెండ్స్? అయితే మా ఇంట్లో అయితే ఇంకా టిఫిన్ అవ్వలేదు ఫ్రెండ్స్. టీ అయితే తాగేసాము. వంట చేయాలి, పొద్దున్నే కదా హడావుడి. సరే వంట ప్రిపేర్ చేద్దామని అని చెప్పేసి చిక్కుడుకాయలు ఉన్నాయండి. ఒక 2 రోజులు అయింది తెచ్చేది, అందుకని ఉడకపెట్టేసుకొని చిన్న పీసెస్ కట్ చేసుకున్నాను. ఎందుకంటే మళ్ళీ పీసులు లాగా వచ్చేస్తుంది కాబట్టి అలా చేశాను. ఈ కారం వచ్చేసండి నువ్వులు, వెల్లుల్లిపాయ, జీలకర్ర అన్నీ వేసి పట్టిన కారం అండి. కొబ్బరి కారం వేసుకుంటారు, బాగుంటుంది. కాకపోతే అందరికి పడదు కదండి, అందుకని గ్యాస్ నేనైతే వేయలేదు. గ్యాస్ అని ఇది కూడా బాగుంటుంది. సింపుల్ ప్రాసెస్ అండి. పొద్దున్నే హడావుడిలో తొందరగా అయిపోయే కర్రీ అండి ఇది. ఎందుకంటే ఉడకబెట్టి చేశాం కాబట్టి తొందరగా అయిపోయింది, లేదంటే టైం పట్టింది. ఆ వీడియో కనుక నచ్చితే లైక్, కామెంట్, సబ్స్క్రైబ్ ఫ్రెండ్స్.